안녕하세요, 오보입니다. 저는 자동차를 컨텐츠로 유튜브를 하고 있는 사람이고요. 오늘은 지금 언니를 기다리고 있는데 언니랑 저기 차크닉 하기로 했어요. 여기서 할 건 아닌데 일단 여기서 보기로 했어요. 제 차. 짐 챙겨야겠다, 올 때까지. 이거는 의자랑 이거는 그거 식료품 담으려고 박스 와. 가져온 거. 이거 매트고 이거 뚜껑 딱까리 열면은 응. 그 러그하고 다 챙겨오거든. 짱이다. 우와. 버팔로네? 나 텐트 버팔로야. 아 진짜? 응, 버팔로 많이 쓰는 거 같더라고. 이야. 아 근데 이야. 막 이거 근데 이렇게 해가지고 타프에서 약간 이렇게 앞에서 깔아먹어도 괜찮겠다. 응 맞아. 근데 타프를 내가 사려고 했었는데 응. 그거 못 사가지고 이거 장본 거 옮기까. 그래? 알파카 있네. 알파카 왜 죽어 있어 저기? 이거 완전 예쁘지? 어. 우와, 아 이거 그거구나, 공방에서 한 거. 지금 시동 켜진 거야? 모르겠어. 켜진 건가? 왜 소리가 안 나지? 소리 완전 조용한데? 켜져. 켜져 있는데. 우와. 언니가 운전을 잘 못해서. 오, 설렌다. 언니 옆자리 타고 다니 드디어 내가. 오늘 진짜 추워가지고 응. 완전 무서웠어. 혹시 안전벨트 쌍 아니지? 그래. 우와. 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 아, 대박. 재밌다. 무섭지 않니? 아, 근데, 아니, 악셀을 용이 밟듯이 살살 밟으면 좋을 것 같아. 아니 용이를 왜? 약간 처음에 운전 배울 때 약간 악셀이나 브레이크 밟을 때 좀 처음에 어쩔 수 없이 확 밟는 경향이 있단 말이야. 맞아. 그래서 약간 강아지를 밟는다는 이렇게 생각으로 장난치면서 약간 그런 식으로 해가지고 되게 살살 하는 법을 배웠다 해야 되나? 응. 그래서 언니네 강아지를 좀 자고 있는 강아지를 밟는다는 느낌으로. 야영장에 왔습니다. 언니 나와야겠다. 화장실 저기 있고. 잘한다. 잠깐만. 무서웠어. 하러 가는 거. 우와 잠시만. 어? 그걸로 박으려는 거 아니지? 돌멩이 가지고. 이걸로 하고. 돌 부서질 줄. 와, 이거 치킨을 잘 시켰어야 됐나? 처음에는 응. 진짜 봄에 응. 날 따실 때 더 수월하게 하겠다. 그때 이제 좀 숙련이 그냥 됐으니까. 근데 마침 바람도 안 불어. 오 다행이다. 그치? 아, 그 말하는 순간 이 정도는 괜찮아, 근데. 이 정도면 아까보다 훨씬 노트북으로 음악을 틀까? 아, 폰? 어떡해, 냄새. Cheers. 이게 좀 편하네, 근데. 있으니까. 이 테이블 괜찮다. 나중에 이거 다 알려주면 안 돼? 그래. 잡혀 알려줄게.
얼마 안 해. 2, 3만 원? 아 진짜? 이게? 응. 그렇게 싸? 와 짱이네. 저 글램핑 이런 게 아니고서야. 안녕히 계세요, 여러분. 불이 너무 안 돼요. 난리 났어, 지금 난리 났어. 우와. 그래도 너무 잘 엄청 조심조심했어. 아, 강이 옆에 보일 줄 알았는데 한 개도 안 보이네. 아니 내 쪽 비춰줄 수 있어? 응. 땡큐. 우와. 되게 좋다. 여기 사람들 은근 많이 오겠네. 밥 먹으러 많이 오겠다. 매운탕이 맞나? 아 이게 좋다. 우와. 우와. 뭐 이래 카페가 넓노? 이해할. 우와 예쁘다. 이것도 카페인가? 저기 또 카페더라. 차요원 있는 거 보니까 저기도 사람들 많이 가나 보다. 아 여기 은근히 그거였네. 근데 앞에 강변 있어서 괜찮은 거. 아 이런 땅 사가지고 카페 하면 너무 라이벌 아니야? 아 맞네. 너무 코앞이네. 너무 양아친데. 인정. 아 이건 실수.